แซ่บ แซ่บเวอร์ แซ่บแฮง โอ้ย เป่า มันเผ็ดเลยเป่า เคยมีบ่พี่น้อง เผ็ดแล้วเป่า ฮู้คอฮู้โมงว่ะ ใส่เข้าไปหายลึบหายลึบ ฮู้คอฮู้อุโมงค์ อยากก็ไปเฮ็ดกินเด้อ ผู้ใดอยากนำ สวัสดีค่ะพ่อแม่พี่น้อง จุงกะสวัสดีแม่เอาบองพะโอนกรุบกรุบคะเนียเนาะ จากก็มาพ้อกันอีกแล้วเนาะค่ะ กับสาวแหล่บ้านๆ หน้าบ้านๆ คือเก่า อันนี้ก็หน้าบ้านๆ ค่ะ แต่สวยกว่าสาวแหล่หน่อยนึง สร้างขี้เดียด น้องสาวหลานเนาะจ้ะเนาะ มื้อนี้สาวแหล่ได้หยังวะติ สาวแหล่ได้หมูทอดพี่น้องเอ้ย โพดโพหมกแตง มาเด้อจ้า สีเป็นจั่งใดคะ ปื๊ด สูตร 5 นาทีของสาวแหล่ เดี๋ยวมื้อใดผู้ใดอยากฮู้ คอมเมนต์มา สาวแหล่สิเฮ็ดให้เบิ่ง 5 นาที หมักแล้วทอดได้เลยจ้ะพี่น้อง แซ่บๆ แล้วก็ตำเส้น ตำเส้นขนมจีน ใส่ปลาแดกตอน โอ้ย ว่าแล้วน้ำลายไหล หอย ใส่กุ้ง หอย ใส่กุ้ง กุ้งสดเนาะจ้ะพี่น้อง มา จวดจาดสาดปึ๊บกันเลยเนาะค่ะ แต่ว่าก่อนอื่นสาวแหล่ก็ขอขอบคุณพ่อแม่พี่น้อง ทั้งผู้ติดตามเก่า ผู้ติดตามใหม่เนาะจ้ะพ่อแม่พี่น้อง สาวแหล่ขอบคุณหลายๆ ขอบคุณกำลังใจดีๆ หลายๆ เนาะค่ะ ที่เข้ามาใหม่ คอมเมนต์ใหม่ๆ หรือผู้ที่ติดตามสาวแหล่เก่า คนเก่าคนใหม่ สาวแหล่ฮักสุผู้สุคนเด้อจ้ะ มาจ้ะ จวดจาดฟาดปึ๊บนำกัน เริ่มเลยค่ะ มา น้องสาวหลาหิวข้าวแล้ว ข้าวเช้าจ้ะ ข้าวเช้าจ้ะ ข้าวเช้า มาเด้อจ้ะ พี่อะ อุ้ย ยกสูงๆ เลยนี่ ยาวๆ เส้นยาวๆ ใหญ่ๆ พริกเผ็ดซับตาย ผักเป็นกะละมังพี่น้อง หมูทอดแซ่บๆ แซ่บอีหลี บ่แซ่บเล่นๆ แซ่บแฮง มาเด้อ คำใหญ่ๆ คำบ่ใหญ่บ่มีแฮงเฮ็ดงาน หอยก็มีในถ้วยนี่แหละ เพีย แซ่บเวอร์ แซ่บบ่ แซ่บบ่ แซ่บ แซ่บบ่ เส้นมันจืดบ่ พอดีอะ สามคำเส้นสิหมดแล้วพี่น้อง โอ้ เส้นอยู่กับมัน ย่านน้องหลาบ่อิ่ม เผ็ด เผ็ดพริกแห้งพี่น้อง เผ็ดแห้ง พริกแห้ง เผ็ดตาสวด โอ้โห นั่น กระดาษให้เอื้อยนั่นหละ ขอนี่ละ อันนี้ละ เหรอ เดี๋ยวค่อยมา เนาะ เผ็ดเหงื่อแตกเหงื่อแตน กุ้งหวานหวานพี่น้อง หวานไก่ด้วย แซ่บ แซ่บเวอร์ แซ่บแฮง โอ้ย เป่า มันเผ็ดเลยเป่า เคยมีบ่พี่น้อง เผ็ดแล้วเป่า ฮู้คอฮู้โมงว่ะ ใส่เข้าไปหายลึบหายลึบ ฮู้คอฮู้อุโมงค์ อยากก็ไปเฮ็ดกินเด้อ ผู้ใดอยากนำ อีนี่มันคือกินแค่หลายแท้เพิ่นสิว่า ผักยกเส้น ผู้หนึ่งกินมันหมู ผู้หนึ่งกินเนื้อหมูพี่น้อง นี่มันหมูล้วน ๆ เพิ่นมักคัก เซน้ำไว้พี่น้อง บ่ต้องแย่งกันเลย แซ่บ อีหล่าหยิบผักชีให้เอื้อยแหน่ ผักชี จ้ะ อันนี้คือหยังนี่ ต้นหอม ต้นหอมผักชีลาวอะ อันนี้คือผักชี ขอบคุณค่ะ นี่สิแหละหอมๆ เส้นหลายจนลืมผักแล้ว เออ เส้นหลายตอนหลาย น้ำมันหมูแซ่บแซ่บ น้ำดำอยู่จ้ะพี่น้อง ฮะ หวานอีหลี กุ้งนี่เป็นกุ้งแช่แข็งเด้อค่ะพี่น้อง สาวแหล่เอามาละลาย ละลายแล้วก็ล้างน้ำบักนาวให้ดีๆ ล้างน้ำออกจักสองสามน้ำเนาะจ้ะ แซ่บ แซ่บ มันคือแซ่บแท้ พี่น้องจ้า พริกเต็มถ้วย น้ำบ่มีให้จำน้ำมาเด้อ ไม่ แซ่บ หวาน แซ่บแฮง กุ้งหวานหวาน เผ็ด ขี้มูกย่อยแล้วพี่น้อง ขอโทษด้วยจ้ะ โอ้ย ขี้มูกเหี่ย ขี้มูกห่วย ขี้มูกกืด เผ็ด เผ็ดลืมตัวพี่น้อง เผ็ดแฮง พริกแห้งเครื่องครก โอ้ย น้ำเอี่ยม เอี่ยมบ่ มันเอี่ยม เอี่ยม น้ำเอี่ยมพี่น้อง เอ้ย ขอโทษจ้า น้ำโคก เออ แต่แหละบ่ได้เอื้อมทางปากเด้อจ้ะ ทางคอ มันออกทางคอ มันได้ยินอยู่เสียงคอจ้ะ แก่โต แก่โตทั้งๆที่เห็น มาพี่น้อง มื้อนี้มีเวลามีโอกาสได้หยุดงานพร้อมกัน ก็เลยได้มาเฮ็ดกินกันอยู่บ้านสวนจ้ะพี่น้อง ธรรมดานี่หยุดคนละมื้อเนาะ นั่นแหละเนาะ จ้ะ หยุดคนละมื้อ อาทิตย์หน้าสองมื้อ หยุดนำกันสองมื้อ อาทิตย์หน้าสองมื้อเฮาต้องไปจิมนะคะ ค่ะ นัดกันไปฟิตเนสจ้ะ กินน้อยๆ ออกกำลังกายเยอะๆ ออกกำลังกายเสร็จมาสวบหลายๆ พี่น้อง งูเสียงหัว ออกกำลังกายแล้ว มาทอดหมูติดมันกินพี่น้อง โอ้ย มันคือสิจ่อยแล้วเนาะ แซ่บโพดโพงโมกแตง สีกปลาแดกก่อนนะ บ่ได้เฮ็ดดอกงานมื้อนี้ สีกโลด กินปลาแดกเป็นตัวต้องมีเทคนิคในการกินเด้อพี่น้อง กลางเด้ สิละ แก้เผ็ด กินโค้กแล้วมันเยี่ยม เยี่ยมเลยจังละ ไม่แพ้เขาหรอก คลิปแรก คลิปแรกของโลก ทั้งกินทั้งเยี่ยม แก้เผ็ดได้อยู่ แม่นอยู่ มื้อนี้ขอเพิ่มไขมันจัก 3 กิโลเด้อค่ะ แซ่บสักตาย กุ้งอีกจักสองโตนะจ๊ะพี่น้อง กุ้งอีกจักสองโต เช้าแล้วก็สิพาน้องหลาบายบายแล้วเนาะจ๊ะ เพราะว่าเดี๋ยวมันจะยาว สิได้กินแบบยาว เดี๋ยวมันจะยาว คลิปจะยาว โหลดยาก อยากคลิปยาวพี่น้อง สองตัวแล้ว เอาแล้วเนาะจ้ะ 10 นาทีกว่าแล้วเนาะจ้ะ สาวแหล่ก็สิขอจากลาลาจากพี่น้องกับคลิปนี้ไปก่อนเนาะจ้ะเนาะ จังใดสาวแหล่ก็ขอบคุณทุกคอมเมนต์ทุกกำลังใจที่ส่งเข้ามาให้สาวแหล่แบบขึ้นทีละนิดทีละน้อย สาวแหล่ก็ขอบคุณหลายๆ ขอบคุณหลายๆ อีหลีจ้ะพี่น้อง สาวแหล่บ่ฮู้สิว่าจังใดเนาะน้องหลาเนาะ ขอบคุณให้เอื้อยแหน่จ้ะ ขอบคุณด้วยค่ะ ขอบคุณหลายๆ สำหรับผู้ติดตาม ผู้รับชม ผู้มันยังได้เข้ามาเบิ่งอยู่ค่ะ เนาะ เฮาก็ขอขอบคุณหลายๆ เนาะจ้ะ ขอฝากช่องน้อยๆ ไว้ในอ้อมอกอ้อมใจของพ่อแม่พี่น้องนำแหน่เด้อจ้าค่ะ สาวแหล่ก็สิขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ ค่อยพบกันใหม่ในคลิปหน้าเด้อจ้ะ บ๊ายบาย พบกันใหม่คลิปหน้าจ้ะ บ๊ายบายค่ะ สวัสดีค่ะ